ลาลองถ่ายเบิ่งครับพี่น้อง ว่าคนงามบ่ จักไผแน่ผมบ่ฮู้ซื่อเด้อครับพี่น้อง ถ่ายเบิ่งให้เบิ่ง ไผฮู้ซื่อก็เม้นลงมาแน่ครับพี่น้อง เพราะว่าผมเป็นรุ่นใหม่ๆ ผมก็สิบ่ฮู้ซื่อเท่าใดครับพี่น้อง เด็กน้อยใหม่ๆครับพี่น้อง ดาราใหม่ๆ เด็กน้อยใหม่ๆ ผมก็สิบ่ฮู้ซื่อเด้อ ว่าซื่อหยังแน่ สามคนนี่ เว้าไปก็มีแต่ผอมๆอะพี่น้อง แต่หุ่นดี เอาง่ายๆก็คือหุ่นดีอะครับพี่น้อง มันมีแต่หุ่นดี มีแต่หุ่นดีๆเลยนะ เด็กน้อยรุ่นใหม่เนาะ หุ่นดีๆ ก็เว้าไปครับ บ่ว่าท่านมีหม่องยืนคือเก่าเด้อครับพี่น้อง หม่องยืนหม่องหยังก็บ่มีเด้อ ยังเป็นแบบเก่าๆอยู่ ยืนข้างใน ผมก็สิบ่ฮู้ดอก ผมก็บ่ฮู้เด้อว่าไผ เป็นก็บอกว่าเอิ้นเจน เจน แต่ผมจักเจน ผมบ่ฮู้จักดอก ไผฮู้จักก็เม้นลงในนั้นเด้อครับพี่น้องเด้อ เดี๋ยวผมสิถ่ายลงให้เบิ่งดอก ถ่ายลงในช่องผมนี่ละ แล้วก็เข้าไปเบิ่งดอก แต่ว่าซื่อหยังแน่น่ะ บ่ฮู้ ได้อยู่ เพราะฉันก็เครียดแต่ว่าเธออะ ก็มีแต่เด็กน้อยเนาะ น่าฮัก น่าฮักแล้วพี่น้อง ก็ถือว่า ซื่อจั่งใดก็ให้ฮู้ ไผฮู้ก็เม้นมาเอง เม้นมาเด้อ เหลืออีกคนหนึ่งเดี๋ยวเราได้ถาม เหลืออีกคนหนึ่งเสื้อแดงดิ นี่ครับ เสื้อแดงงามบ่ เบิ่งบรรยากาศ ซื่อจั่งใดก็ ผมก็บ่ฮู้จักเด้อ ไผก็เว้าบอกมาในนี่นั่น เม้นมาในนี่ดีว่าซื่อหยังแน่ว่าซั่นล่ะ ไผฮู้จักก็เม้นมาแน่เด้อ เว้าอีหลี ผมบ่ฮู้จักอีหลี จักสิว่าจั่งใด แต่เว้าง่ายๆก็คือซื่อนะครับ อาจสิเคยเห็นหน้าแต่บ่ฮู้จักซื่อครับ ว่าซื่อหยังแน่แค่นั้นล่ะครับพี่น้อง ก็คือบ่ฮู้จักซื่อว่าซื่อหยังแน่ อาจสิมี มีแต่เด็กน้อยขึ้นใหม่เนาะ เฮาก็บ่แม่นเด็กน้อย เฮาก็วัยนั่นแหละ นี่แหละ นี่แหละครับพี่น้อง มาถ่ายอีหล่าอุ๋งอิ๋งก็ อีหล่าอุ๋งอิ๋งบ่ได้ออกมาครับพี่น้อง อีหล่าอุ๋งอิ๋งอยู่ข้างใน ก็รออีหล่าอุ๋งอิ๋งก็คือคงสิช่วงสุดท้ายมั้งครับพี่น้อง ก็อาจสิบ่ได้ออกมา อาจจะช่วงสุดท้ายอาจสิออกมา ช่วงนี้บ่ได้ออกมา ไผออกมาก็ถ่ายคนนั้นไปก่อน ถ่ายไปก่อน เพราะอีหล่าอุ๋งอิ๋งบ่เข้าบ่ได้ดอกมื้อนี้ มัน ตอนนี้เขาก็ยังย่างพรมแดงคือเก่าอยู่พี่น้อง ยังย่างพรมแดงคือเก่าเนาะ ยังย่างพรมแดงคือเก่าเลย เอาง่ายๆก็มีแต่เด็กน้อยน่าฮักอะครับพี่น้อง มีแต่เด็กน้อยน่าฮัก น่าฮักอะ คือคนชอบอะเนาะ ยังว่า เดี๋ยวสิไปเอาลงในยูทูบ ก็ที่ติดตามว่าไผแน่ เดี๋ยวย่างยืนนี่เดี๋ยวเราพอสมาดาเด้อ เดี๋ยวผมสิใส่นั่นนะ หยุดก่อน มาบางนี้ครับผม กันนั่นเด้อ ออกมาพบปะเอฟซีครับ ก็คงจะออกมาพบปะเอฟซีอยู่ในกลุ่มนะครับ ใครรู้จักก็บอกมาได้เด้อครับพี่น้อง ถ่ายนี่อยู่ เจนเย่เพิ่งมา เจนเย่ปะ นะ ไม่ทันแล้ว เดินไปแล้ว ถ่ายหลายๆ คน ในช่วงบรรยากาศ บรรยากาศก็ประมาณนี้เด้อครับพี่น้องเด้อ จังใดก็ขอบคุณหลายๆ เอฟซีสาวน้อย เอฟซีหลายที่มาติดตาม ที่มาเบิ่งมาแยงนี่ก็ดาราเด็กวัยรุ่นรุ่นใหม่ครับพี่น้อง ผมก็สิบ่เก่งดอก สิบ่ไผ ฝากติดตาม ฝากมาเบิ่งแหน่เด้อครับพี่น้อง สวัสดีครับ